책 속에 한 줄. 단 하루도 너를 사랑하지 않은 날이 없다. 바다는 힘들다고 해서 파도를 만드는 일을 멈추거나 흐르는 물살을 거슬러 올라가지 않는다. 다시 바다가 된다는 것을 알고 있다. 찰나에 부서져 흔적도 없이 사라지는 파도를 쉼없이 만드는 것은 우리가 사랑하는 일과 닮았다. 우리가 사랑하는 오늘 이 순간, 이 하루가 바다를 닮았다는 말에 마음이 출렁입니다. 바다가 힘들다고 파도를 일으키는 일을 멈추지 않듯 죽을 만큼 힘들어도 어느 순간 사라져 버릴 것 같은 불안한 감정에서 나오는 것일지라도 우리가 사랑하는 일을 멈출 수는 없습니다. 그 사랑이 우리가 살아가는 이유라는 것을 우리는 알기 때문입니다. 단 하루도 너를 사랑하지 않은 날이 없다는 말이 마음 한편을 저리게 합니다. 사랑하는 모든 순간에는 기쁘고 즐거운 찰나만 모여있는 것이 아님을 알기 때문입니다. 사랑을 지켜내기 위한 수많은 눈물도 함께 모여있다는 것을 이미 알아버린 탓입니다. 행복한 순간보다 아프고 힘든 순간이 더 많더라도 단 하루도 너를 사랑하지 않는 날이 없는 하루를 살아내고 싶어 그 사랑을 시작하고 또 이어갑니다. 단 하루도 나를 사랑하지 않는 날이 없는 그분은 이 사랑을 주고 지키기 위해 얼마나 힘든 길을 걸었을지를 또 생각해 봅니다. 마음을 뜨겁게 타고 내리는 눈물로 감사를 대신했습니다. 나도 그분을 향해 단 하루도 당신을 사랑하지 않는 날이 없다는 고백을 매 순간 할 수 있기를 바라고 또 바랍니다. 신앙서적은 아니지만 이 책을 읽는 내내 나는 그분의 사랑을 떠올렸습니다. 깊고 달콤한 그 사랑을.